นี่คือเป็นภาพบริเวณห้วยฮู ภูบ้านอ่างพี่น้อง มื้อนี้พาเชียงญาติเชียงยาม มาเที่ยวภูเขาบ้านอ่าง น้ำตกสวยงามของบ้านอ่าง มื้อนี้พาเชียงญาติเชียงยามมาเที่ยวภูเที่ยวผา มาเที่ยวน้ำตกพี่น้อง มื้อนี้ตอนค่ำพาชมพาหลานชายมาเที่ยวน้ำตกนะ น้ำตกของทางเทิงของถ้ำเด้อ มื้อนี้มาแต่เช้าได้มื้อนี้ พาหลานชายเชียงญาติเชียงยามมาเที่ยวภูเขาป่าไม้ ภูเขาบ้านอ่างนะพี่น้อง หรือว่าอยู่ด้านเทิงของวัดภูเบี้ยน ของอ่างเก็บน้ำห้วยหินตาด มื้อนี้พาหลานชายเชียงญาติเชียงยาม พาเพิ่นมาเที่ยวป่าเด้อมื้อนี้ มากินข้าวป่าพี่น้อง มาเที่ยวป่า มากินข้าวป่าได้เปลี่ยนบรรยากาศ เดี๋ยวก็ไปภูไปผาหม่องนั้นหม่องนี้ได้ ไปถ้ำมื้อนี้ ยังอยู่หลังถ้ำ เพราะยังบ่ได้เข้าถ้ำเลย ยังอยู่หลังถ้ำ เทิงถ้ำเลย นี่คือเป็นภูผาป่าไม้ อยู่ภูบ้านอ่าง หรือว่าวัดอยู่ภูเบี้ยนพี่น้อง วัดอยู่ภูเบี้ยนบ้านอ่างนะ น้ำใสก็ได้ แต่ว่าปลาคาดว่าจะขึ้นบ่ได้ปลานี่ หลานชายเพิ่นสานซ่อนทางใต้ครับผม เพิ่นเห็นปลาบ่โห เพิ่นสานซ่อนใส่ปลาได้โห สานซ่อนหาแล้วเพิ่นใส่ เพิ่นกำลังใส่ซ่อนครับผม เชียงญาติเชียงยาม สานซ่อน เมื่อกี้ได้มาเพิ่นก็สานซ่อนได้ เพิ่นซ่อน เพิ่นก็สานตัวเอง เพิ่นกำลังกุ้มเงยกุ้มเงยได้ เพิ่นสานซ่อน สานซ่อนได้ สารคามผสมมันยังบ่ได้ลงไปพี่น้อง เชียงญาติเชียงยามเพิ่นนั่น โอ้ เพิ่นสานซ่อนได้มาก็ตัดเอาไม้สานซ่อน ส่วนลุงอยู่ทางเทิงได้ อยู่ทางเทิงหลังถ้ำ อยู่หลังถ้ำ ถ้ำน้ำตกหน้าผากลางห้วย โอ้ ใส่ซ่อนบ่ ตะลัน สานแล้วใส่เลยบ่เดี๋ยวนี้ เห็นปลาจักโตอยู่บ่ ใส่แล้วมื้ออื่นมายามบ่ ก็อย่าคือ อย่าคืออยู่ตะลัน อย่าคืออยู่ ก็ฝีมือเถอะเนาะ มาจักสานแล้วใส่เลย โอ้โห โอ้ มันใส่ ไม่ธรรมดาได้ หลานชายบ่กล้าโอ้ มาเลย จักสานแล้วก็ใส่คนได้ โอ้ เชียงญาติเชียงยามมัน โอ้ ไม่ธรรมดาพี่น้อง มื้อนี้เพิ่นมา ที่มาผาเป็นธรรมดาได้ มันเพิ่นสานซ่อนก็เป็นพี่น้อง เพิ่นสานซ่อนก็เป็นได้ทุกอย่าง นี่คือ เป็นยามพยายามใส่ซ่อนหลังนึงเลยพี่น้อง ใส่ซ่อนหลังนึง โอ้ ใส่เป็นปลาหลานใส่ซ่อนแล้ว ปลาอยู่เนาะ ไปเป็นถ้ำเลย น้ำตกครับ น้ำตกพี่น้อง ญาติยามมื้อนี้เพิ่น สานซ่อนทั้งงมปลาเลยโห เห็นปลาแล้วบ่ โอ้ เพิ่นบ่ปากว่าสิเห็นปลาบ่ สงสัย สงสัย สงสัยหลานชายเห็นปลาแล้วพี่น้อง เห็นปลาใหญ่เลยบ่เนาะ สงสัยเพิ่นเนี่ย เพิ่นก็งมปลาอยู่ในตลาดนี่ ลุงก็ยังบ่ได้ลงไปนะ ยังอยู่เทิงอยู่ น้ำก็ใส แต่ละน้ำก็คือ น้ำก็ใสกว่าน้ำสระ เห็นเขียดอยู่บ่ เห็นเขียดอึกอยู่บ่ เพิ่นบ่ได้ยินเด้ เพิ่นนั่นเสียงน้ำตูน หม่องนี้คือเป็นน้ำตกหน้ากลางห้วย น้ำตกกลางห้วย ภูบ้านอ่างแล้วนี่